ช่วงตี้ผ่านมานั้นข่าวก๋านบ้านก๋านเมืองเนาะ ประเด็นนี้เบาลงพ่องละ เพราะว่ามันมีรัฐบาลใหม่แล้ว รัฐมนตรีกระทรวงต่างๆ มันก่ำลังทยอยเข้ารายงานตั๋ว เข้าไปสัมผัสกับก๋านงานตี้ตั๋วต้องได้ฮับผิดชอบอะ ข่าวมันก็เบาไป ก็มีก๋านยิงกั๋นฆ่ากั๋นละเมาะ เริ่มมีมาละ มันมีมาเมินนะ แต่ว่ามันเก็บไว้บ่เอามาอู้เนาะ วันนี้ฟังข่าวตะกี้นี่ได้เปิดฟังข่าว โอ้ มีก็เรื่องฆ่ากั๋น ปี้น้องต้านผู้ฟัง เพราะอะหยัง เพราะจิตใจ๋เฮาเนี่ย ทุกอย่างมันอยู่ตี้ใจ๋หมด ปี้น้องต้านผู้ฟัง คนตี้เปิ้นมีจิตใจ๋เป๋นศีลเป๋นธรรม บ่ฮ้ายบ่ดีนี่เปิ้นอดทน สิ่งใดก็ต๋ามตี้เฮาได้ปบได้ปะ ถ้ามันบ่ดีเฮาก็เฉย อะหยังก็บ่เกิด แต่ถ้าเฮาควบคุมอารมณ์ตั๋วเก่าบ่ได้ ก็คือบ่นำเอาธรรมะมาประคับประคองในใจ๋ของตนเอง เอามาประดับสติปัญญาเนี่ย สิ่งตังหลายเนี่ย มันก็เหมือนเอาน้ำมันมาหดอะ ปี้น้องต้านผู้ฟัง มันเป๋นเจื๊อเพลิง เดี๋ยวไฟมันก็ลุก ปัญหามันก็เกิด เพราะฉะนั้นเฮาจะต้องทำใจ๋หื้อได้นะ ก๋านอยู่ของเฮาตึงวันตึงวันเนี่ย ความสำเร็จนั้นเหมือนจักยื่นมือมา คนเฒ่าคนแก่เปิ้นว่า สำหรับคนตี้เซาะหาและก็ฝึกฝนบ่เกียจคร้าน ในโลกมนุษย์ของเฮาตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง บ่มีใผสักคนอะ ตี้บ่เกยปะกับความตุ๊กข์ และก็มีความสุขไปอย่างอู้หยังอี้นะ เพราะว่าความสุขกับความตุ๊กข์มันเป๋นของคู่กั๋น ปี้น้องต้านผู้ฟัง มันต้องอยู่ตวยกั๋นเคียงคู่กั๋นอยู่หั้นแหละ ถ้าเฮามีความตุ๊กข์ แล้วในตี้สุดเฮาต้องจะปะความสุขนะ ในขณะตี้เฮามีความสุข เฮาจะไปลืมตั๋ว ถ้าจิตใจ๋ของเฮาห่างจากศีลจากธรรมเนี่ย ปี้น้องต้านผู้ฟัง มันจะทำหื้อเฮาลืมตั๋ว มันจะทำหื้อเฮาลืมตั๋ว ทำหื้อเฮาเพลิดเพลิน แล้วในตี้สุดก็ปะกับปัญหา เพราะหยัง เพราะสังคมในยุคปัจจุบันคนมันนักอะ ปี้น้องต้านผู้ฟัง หลากหลายความกึ๊ดนะ พื้นฐาน ฐานะ บ่ว่าจะเป๋นความเป๋นอยู่และทางด้านจิตใจ๋ของคนเฮาเนี่ย มันจะทัดเทียมกั๋น ต่างกั๋นไปคนละระดับ ระดับ ระดับเนี่ย ปี้น้องต้านผู้ฟัง เพราะฉะนั้น ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านี้ มันจะทำหื้อเฮามีสง่าราศี มันจะทำหื้อสติปัญญาของเฮานั้นอยู่กับตั๋วเฮาเต็มร้อย ในตี้สุดสิ่งตี้คนเฮาตังหลายปรารถนาก็คือหื้อป๊นจากความตุ๊กข์ อันหมายเถิงตุ๊กข์ตางใจ๋ และก็ตุ๊กข์ตางก๋าย เพราะความตุ๊กข์มันทำหื้อคนเฮานั้นฟุ้งซ่านหงุดหงิดนะ กึ๊ดนัก ปี้น้องต้านผู้ฟัง นะ มีเปื้อนอยู่คนนึ่ง ปี้น้องต้านผู้ฟัง มีเปื้อนอยู่คนนึ่ง เปื้อนธรรมนี่นะ ญาติธรรม แต่ก็เกยมีเปื้อนฝูงมาหลายคนนะ หลวงป้อหลวงนี่ส่วนใหญ่จะเป๋น เปิ้นฮ้องว่าหยัง ชอบไปปิดทองหลังพระ มีเปื้อนหลายๆ คนตี้ประสบปัญหา เฮาก็บ่ได้มีหยังอะ ก็มีประสบก๋ารณ์ของตั๋วเก่าเนี่ย ว่า โอ้ เฮานี่ก็ตุ๊กข์ขนาด ตุ๊กข์ขนาด บางทีใค่ฮ่ำใค่เฮียน ใค่ได้อันนั้นอันนี้ก็บ่เกยได้ จ๋นครูบาอาจ๋ารย์เปิ้นบอกว่าหื้อทำความดีนักๆ หื้อทำไปเรื่อยๆ ก็เดี๋ยวสิ่งดีๆ จะมาหา ความสำเร็จอะหยังตี้เฮาปรารถนามันก็จะได้ เฮาก็มานึกใจ๋ เอ๊ะ มันจะได้มาอย่างใด ก็พยายามทำสั่งสมมาเรื่อยๆ ปี้น้องต้านฟัง บ่กิ๋นง่าย ไปใจ๊โอย ว่าแอ่วบ่าเที่ยว ในตี้สุดเฮาก็ประสบความสำเร็จได้ด้วยตั๋วเก่า ก็นำเอาเรื่องอะหยังตังหลายเหล่าเนี้ยไปอู้หื้อเปื้อนหื้อฝูงบรรดาญาติธรรมตังหลายฟัง ว่าบางทีถ้าเฮากึ๊ดนัก เอาจ๋นนอนบ่หลับ ก็ลองสังเกต พอหลายคนเป๋นบ้า เพราะมันกึ๊ดนักแล้วมันนอนบ่หลับ กิ๋นข้าวบ่ลง เป๋นอันนั้นเป๋นอันนี้เนาะ เมากึ๊ดว่ากำเดียวกูจะต้องรวย กำเดียวกูจะต้องมั่งมูลตุ้นเต้า ด้วยอันนั้นด้วยอันนี้นะ มันบ่ได้มาสักเตื้อ เนี่ย ปี้น้องต้านฟัง ถ้าใผมีกำกึ๊ดก็ว่ากูจะรวย กูจะรวยนะ มันถึงนอนบ่หลับละ กึ๊ดอันนั้นกึ๊ดนี่กึ๊ดนั่นนี่ ของอะหยังตังหลายเหล่าเนี้ย ปี้น้องต้านฟัง มันเป๋นสิ่งตี้อยู่นอกก๋าย ถ้าเฮามีสติปัญญา เฮาทำอันใดก็แล้วแต่ ด้วยสติปัญญาตี้เฮามีนี่ มันจะมาเอง และในตี้สุดเฮาจะภาคภูมิใจ๋กับสิ่งตี้เฮาได้ เมื่อเฮาได้มันมาแล้ว เฮาจะกึ๊ดได้เลย ปี้น้องต้านฟังว่า เอ๊ะ มันได้มาโดยยาก เมื่อเฮาจะใจ๊มันน่ะ ก็จะใจ๊มันตึงตุ๊กข์ตึงยากเหมือนกั๋นนะ ถ้าเฮากึ๊ดว่า เอ๊ะ กว่าจะได้มันมามันยากนี่นะ เหมือนเฮามีสตางค์ ถ้าเฮาบ่จ้างใจ๊อะ ปี้น้องต้านฟัง ได้มาก็จ่าย ได้มาก็จ่าย กำเดียวมันก็บ่มี บ่มี เฮาต้องกึ๊ดไปหามาแถม ถ้าเฮาจ้างกิ๋นจ้างใจ๊ มันอยู่ตวยเฮาเมิน ปี้น้องต้านฟัง อะหยังหลายๆ อย่างในยุคปัจจุบันเนี่ย บางอย่างมันบ่มีความจ๋ำเป๋นตี้ต้องใจ๊สตางค์ แต่บางอย่างมีความจ๋ำเป๋นตี้ต้องใจ๊สตางค์นะ เฮาต้องมาพิจารณา พยายาม ปี้น้องต้านฟัง จะต้องพยายาม พยายามหยัง พยายามบ่หื้อติดหนี้ติดสินใผอะ ปี้น้องต้านฟัง พยายามบ่หื้อติดหนี้ โดยเฉพาะตี้เปิ้นบอกว่าเงินกู้เนี่ย กู้ร้อยละ 20 เนี่ย โอ้ มาดูข่าวนะ บางคนนี่ต๋ายบ่ใจ้เรื่องใจ้ราวนะ ปี้น้องต้านฟัง ต๋ายกับเงิน 200-300 ต๋ายกับเงิน 1,000-2,000 บ่ดายนะ มีอยู่รายนึ่ง ข่าวหันละวาเนี่ย ตี้ไหนบ่ฮู้ จ๋ำบ่ได้ เงิน 20,000 น่ะ ปี้น้องต้านฟัง ต๋ายกับเงิน 20,000 หมอนั้นมายืมสตางค์ 20,000 แล้วนัดจะเอามาคืน แล้วก็มาเลื่อนนัดว่าบ่คืนเตื้อเน่อ เพราะมันหาบ่ได้เตื้อเนี่ย แล้วปิ๊กไปขอยืมต่อทำไม ปี้น้องต้านฟัง ต๋ายกับสตางค์ อันเนี้ยสำคัญตี้สุดอะ เพราะฉะนั้นเฮาพยายามตี้สุด ปี้น้องต้านฟัง นึ่ง บ่ไปสร้างภาระหื้อใผ หื้ออยู่ไปต๋ามฐานะของตนเองนะ เมื่อเฮาได้อะหยังมาก็จ้างกิ๋นจ้างใจ๊ ฮู้จักประมาณในก๋านใจ๊ประโยชน์ในสิ่งนั้นๆ แล้วในตี้สุดเฮาจะได้ดีนะ เฮาจะได้ดี จะป๊นจากความตุ๊กข์ตางใจ๋ ความตุ๊กข์ตางก๋าย ปี้น้องต้านฟัง โบราณครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า ผู้ตี้มีสติปัญญา บ่ควรกึ๊ดเถิงสิ่งตี้ผ่านมาล่วงแล้ว เพราะว่าสิ่งนั้นมันจบไปละ บ่ดีกึ๊ดเถิงความเก่าความหลัง ปี้น้องต้านฟัง ตั้งหน้าตั้งต๋าเยียะก๋านทำงานไป ห้อมหนูหนูไต่ ห้อมในในเตียว อันใดตี้เปิ้นว่าบ่ดีจะไปเยียะ อันใดตี้มันผิดกฎหมายก็จะไปเยียะ ปี้น้องต้านฟัง เมื่อมีสติอยู่กับตั๋วอยู่ตลอด เมื่อสติมีอยู่กับตั๋วอยู่ตลอด ปัญญามันเกิด แล้วในตี้สุดเฮาก็จะป๊นจากความตุ๊กข์ยากนั้นได้นะ หื้อทำตึงวันตึงวันเนี่ยหื้อดีตี้สุด ประคับประคองจิตใจ๋หื้อดีตี้สุด อยู่ในสายก๋าง ปี้น้องต้านผู้ฟัง อยู่ในสายก๋าง บ่สุข บ่ตุ๊กข์ บ่วุ่นวาย บ่กังวล ถ้าใผผู้ใดทำได้ ปี้น้องต้านผู้ฟัง มันมีกำว่าเครียด มันมีกำว่าเครียด ความเครียด มันทำหื้อกุ้มใจ๋นะ ทำหื้อกุ้มใจ๋ กิ๋นได้แต่นอนบ่หลับละ เพราะเป๋นคนตี้กึ๊ดนัก กึ๊ดในสิ่งตี้มันมาบ่เถิงอะ ปี้น้องต้านผู้ฟัง เหมือนกับนกตี้มันก่ำลังจะบินอะ ปีกมีเหมือนกั๋น แต่ขนมันยังออกบ่เสี้ยง แต่มันบินเนี่ย มันตกลงป๊อกอะ เพราะฉะนั้นเฮาต้องกึ๊ดหาสิ่งตี้เฮาสามารถทำได้ ฐานะความเป๋นอยู่ สติปัญญาของคนเฮาเนี่ยมีเหมือนกั๋นทุกคน แต่มันบ่ทัดเทียม มันบ่เต้า อันเปิ้นจะไปว่า ฮ่อมหนู หนูไต่ ฮ่อมใน ในเตียว อันเนี้ยก็นำมาฝากปี้น้องต้านผู้ฟัง นำมาฝากเน่อ ผ่อหนตางไปวัดปอหมอง ผ่อหนตางไปหนองปอเหลี่ยม เพราะฉะนั้นช่วงนี้เป๋นช่วงเทศกาลเข้าพรรษา ก็จักจูงบุตรหลาน จักจูงญาติกาปี้น้อง เข้าวัดปฏิบัติธรรม สิ่งตี้ละลืมบ่ได้ตี้เฮาต้องทำเป๋นประจ๋ำตึงวันตึงวันก็คือก่อนนอนต้องมีก๋านไหว้พระ ตื่นมาทุกเจ๊าอะ ปี้น้องต้านผู้ฟัง หรือว่าก่อนนอนทุกคืน เมื่อเฮาไหว้พระเสร็จเรียบร้อยก็ตรวจน้ำ หื้อเจ้ากรรมเจ้าเวรเตปาฮักตังหลาย ธรณีเจ้าตี้ ผีหอผีเฮือน ปู่ดำย่าดำ เตวดาตี้ฮักษายังต๋นตั๋วเฮา และก็อุทิศหื้อปู่ย่าตายาย ป้อแม่ ญาติกาปี้น้อง ผู้ตี้เถิงแก่มรณกรรมไปแล้ว สรรพสิ่งตังหลาย เจ้ากรรมเจ้าเวรตังหลาย หื้อเยียะเยียะตึงวัน ปี้น้องต้านผู้ฟัง แล้วต้านจะอยู่ดีมีสุขนะ ความเป๋นอยู่บนโลกของเฮาตึงวันตึงวันนี้ ตลอดระยะเวลาในชีวิตของคนเฮา ปี้น้องต้านผู้ฟัง อะหยังอะหยังทุกอย่าง ล้วนแล้วแต่เป๋นสิ่งสมมุติตังนั้นนะ สิ่งสมมุติตังหลายตี้กล่าวมานี้ มันคือสิ่งแวดล้อม ตี้ล้อมรอบในตั๋วของคนเฮาทุกคน มันเป๋นของบ่เตี้ยง มันเป๋นสิ่งตี้บ่มีความจีรังยั่งยืน เพราะฉะนั้นคนเฮาตังหลายเนี่ย ปี้น้องต้านผู้ฟัง จะต้องใจ๊ปัญญา ฮู้จักกับสภาพ ฮู้จักกับสภาวะในชีวิตประจ๋ำวัน จะไปหลง จะไปยึดติดผูกพันกับสิ่งตี้สมมุติ จงปากั๋นลดทิฐิ หื้อพิจารณาผ่อตนเองอยู่เสมอๆ ปี้น้องต้านผู้ฟัง คนเฮาทุกคน จะต้องฮู้จักตั๋วเก่า คือบ่ลืมตั๋ว ในสังคมชุมชน โดยทั่วไปตี้มันมีความวุ่นวายเกิดขึ้นตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง เพราะหยัง ก็เพราะว่าคนเฮาตังหลายลืมตั๋วเก่า และก็ลืมไปว่าอะหยังอะหยังในโลกนี้ บ่จีรังยั่งยืน บ่แน่บ่นอน มีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา เนี่ย ถ้าเฮากึ๊ดได้เยียะ ปี้น้องต้านผู้ฟัง จะอยู่ม่วน อยู่ม่วน ต๋อนนี้ฝนตก ตกหนักขนาดเลย ปี้น้องต้านผู้ฟัง อยู่ในบ้านนี่ฟังดิ ผ่อไปตังนอกนี่ โอ้ น้ำย้อยตี๋นก่อน เดิ็กมาออนซอน ฝนเริ่มตกมา ตกหนัก พยากรณ์อากาศนะ ปี้น้องต้านผู้ฟัง ว่าภาคเหนือเนี่ยฝนจะตกหนัก ในช่วงระยะเนี้ย เปิ้นบอกว่าระวังน้ำท่วมนะ ฝนมันจะตกหนัก ตางภาคอีสานจะหนักแล้ว ตางกรุงเทพฯ กับภาคเหนือของเฮานี่จะเต้ากั๋น ต๋อนนี้ฝนตก ปี้น้องต้านผู้ฟัง ตางใดตกบ่ตกพ่องเนาะ ก็น่าจะตกทั่วกั๋นหมด ต๋ามตี้เปิ้นพยากรณ์ไว้ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังสาระสัพพะจากตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตางบนวัดฝายหินก็น่าจะตกหนักเหมือนกั๋น เพราะว่าจากตี้บ้านป้อหลวงนี่ไปประมาณ 7-8 โลอะ ปี้น้องต้านผู้ฟัง น่าจะตกหนัก เพราะมันอยู่บนดอย ต้นไม้มันหนักเนาะ ขนาดตี้บ้านป้อหลวงนี่ตกขนาดเลยนะ ต๋อนเนี้ย หนักขนาดเลย แต่ฟ้าบ่ฮ้อง อันนี้ก็มาเล่าอู้ฟัง ก็เป๋นรายก๋านตี้นำเอาประสบก๋ารณ์ ปี้น้องต้านผู้ฟัง นำเอากำอู้ของครูบาอาจ๋ารย์ ตี้เฮาเกยได้ยินได้ฟังแล้วก็จ๋ำ เอามาอู้เล่าหื้อฟัง เป๋นก๋านเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังสาระธรรมะจากเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนานผู้ดำเนินรายก๋าน ช่วงนี้ก็มาฟังขะโยมเก่าอู้ กำบ่าเก่าแถมกำนึ่ง อู้ หรือว่าพูด ไฟสองไพเบี้ย ถ้านิ่งเสียได้ตำลึงทอง พูดหรือว่าอู้ไปสองไพเบี้ย ถ้านิ่งเหียบ่อู้บ่พูด จะได้ตำลึงทอง ในสมัยก่อนปี้น้องต้านผู้ฟัง บ่ว่าจะไปตี้ไหนไหน มักจะหันเปิ้นเขียนกำสุภาษิต ใส่แผ่นไม้พ่อง เขียนติดต๋ามฝาผนังพ่องนะ ต๋ามในศาลา ต๋ามต้นไม้ใหญ่ เขียนใส่ไม้แป้นก้อมนี่ไปติดไว้เป๋นตี้เป๋นตี้ โดยเฉพาะสถานนั้นเป๋นสถานตี้ร่วมกิจกรรมพ่อง เป๋นสถานตี้พักผ่อนหย่อนใจ๋ คือตี้สาธารณะนะ ต๋ามหนตางแยกพ่อง ต๋ามถนนหนตาง ต๋ามย่านชุมชน ต๋ามศาลาตี้พักเนี่ย สุภาษิตตังหลายเหล่านั้น ปี้น้องต้านผู้ฟัง มันเป๋นข้อคิดคติเตือนใจ๋ เป๋นกำขวัญ เป๋นกำสอน เป๋นกำเจิญจวน บางข้อความก็เป๋นกำท้าทาย กำท้าทาย บางอย่างบางอันเนี่ย เฮาอ่านแล้วเฮาม่วนใจ๋ เหมือนกับกำตี้ว่า ขอต้อนรับท่านผู้มาเยือนด้วยความจริงใจ ยินดีต้อนรับ บางที บางตี้เปิ้นก็เขียนว่า ยินดียิ่งแล้ว แขกเที่ยวมาเยือน นี่เนาะ หรือว่าขอหื้อโชคดี ขอเดินทางโดยสวัสดิภาพ ถ้าเฮาหันเนี่ย ปี้น้องต้านผู้ฟัง เฮาหัน เฮาได้อ่าน มันม่วนใจ๋ ปี้น้องต้านผู้ฟัง บางตี้บางแห่งเปิ้นก็เขียนว่า ท่านมาเราดีใจ ท่านจากไปเราคิดถึง เนี่ย มันทำหื้อเฮาอ่าน เฮาหันแล้วเฮาม่วนอกม่วนใจ๋ ปี้น้องต้านผู้ฟัง แล้วสิ่งนึ่งตี้มันใหม่อยู่เสมอ บ่เก่า ก็คือกำว่า ทำดีได้ดี ทำบ่ดีได้บ่ดี ก็คือทำชั่วได้ชั่ว หรือบางตี้บางแห่งเปิ้นจะเขียนว่า ธรรมะใดๆ ก็ไร้ค่า ถ้าบ่ทำ นะ บางตี้เปิ้นจะเขียนพระธรรมนำสุข บางตี้เปิ้นก็จะเขียนว่า กิ๋นข้าวแล้วนอน ผีปั๋นปอนหื้อวัน 10 เตื้อ กำตังหลายเหล่านี้มันเป๋นกุศโลบาย ปี้น้องต้านผู้ฟัง เปิ้นบ่หื้อกิ๋นข้าวแล้วก็นอนนะ ผีปันปอนวัน 10 เตื้อ ต้องเยียะก๋านทำงาน ปี้น้องต้านผู้ฟัง เฮาต้องมีความขยันหมั่นเพียร ถ้าคนไหนขี้เกียจ บ่ขยันหมั่นเพียร ก็เดี๋ยวมันก็บ่มีกิ๋นนะ ยิ่งเฮาหนุ่มก๋ำน้ำน้อยเนี่ย ปี้น้องต้านผู้ฟัง เฮาต้องเยียะก๋านทำงาน เปื้อหื้อได้มาซึ่งสตุ้งสตางค์ เมื่อได้มาแล้วก็เก็บออมไว้ อย่าไปฟั่งใจ๊ฟั่งจ่าย บางคนได้มากิ๋นเอาจ๋นหมด แล้วก็ไปหาทำใหม่ เปิ้นก็เลยเขียนข้อคิดหลายๆ อัน หลายๆ อันไว้ ก็ถือว่าเป๋นสิ่งตี้มีประโยชน์ต่อคนตังหลาย ในยามตี้บ่ม่วนอกบ่ม่วนใจ๋ เวลาประสบปัญหาอะหยัง ในยามตี้เผลอตั๋วไปลุ่มหลงมัวเมาในสิ่งตี้บ่ชอบ ในสิ่งตี้บ่ควร ด้วยความหลงตั๋วเก่า หรือในยามตี้คนเฮาประสบปัญหาความตุ๊กข์ยากเดือดร้อน พอได้ปบได้ปะได้อ่านสุภาษิตตี้เป๋นข้อคิดสะกิดเตือนใจ๋เนี่ย ปี้น้องต้านผู้ฟัง มันทำหื้อได้คิด มันทำหื้อได้คิด หรือว่าคิดได้ และปบหนตางในก๋านแก้ไขกับปัญหานั้นได้ คนเฮาอะ ปี้น้องต้านผู้ฟัง บางทีมันมืด เฮาจะหลวกจะฉลาด จะฮู้ขนาดไหนก็แล้วแต่ มันสามารถไปปะความมืดได้ เหมือนกับว่าตะเกีย ความสุขกับความตุ๊กข์มันอยู่ตวยกั๋น แสงสว่างกับความมืดก็อยู่ตวยกั๋น สติกับปัญญาก็อยู่ตวยกั๋น ปี้น้องต้านผู้ฟัง ถ้าช่วงไหนเฮาควบคุมสติตั๋วเก่าบ่ได้ ปัญญาก็หายนะ ถ้าขณะไหนตี้เฮายังควบคุมตั๋วเก่าได้ อยู่อย่างมีสติ ปัญญาก็เกิด สมมุติว่าเฮาปะกับปัญหา ปัญหานั้นน่ะ ปี้น้องต้านผู้ฟัง โบราณครูบาอาจ๋ารย์เปิ้นกล่าวว่า บ่มีปัญหาใดในโลกตี้คนมนุษย์เฮาจะแก้ไขบ่ได้ บ่มีปัญหาอันใดในโลกนี้ตี้คนมนุษย์เฮาจะฝ่าฟันไปบ่ได้ เฮาก็ศึกษากับมัน ศึกษากับมัน อย่าไปท้อแท้ ในตี้สุดเฮาจะชนะมัน ปี้น้องต้านผู้ฟัง ด้วยก๋านตี้เฮาไปศึกษากับมัน แล้วก็ใจ๊สติปัญญาตั๋วเก่าพิจารณาแก้ไขกับมัน ในตี้สุดต้านก็จะปะกับแสงสว่าง จะหาได้แสงสว่างหื้อแก่ชีวิต ทั้งยังเป๋นเครื่องส่องทาง หื้อปบปะกับความสำเร็จในเบื้องหน้านะ จะเยียะอะหยังก็ต๋าม จะทำอะหยังก็จ้าง จะไปกึ๊ดว่าจะต้องรวยวันเนี้ย จะต้องได้อันนั้น จะต้องมีอันนี้ อย่าไปกึ๊ด ทำไปเรื่อยๆ ทำไปเรื่อยๆ ปี้น้องต้านผู้ฟัง แล้วในวันนึ่ง ต้านจะปบปะกับความสำเร็จ ด้วยสติปัญญาของตนเอง เฮาจะต้องบ่ลืมตั๋ว ปี้น้องต้านผู้ฟัง ถ้าตราบใดตี้เฮายังหลงระเริงกับสิ่งแวดล้อมอะหยังสะปะสะเปะ และเป๋นคนตี้ดื้อรั้นบ่ยอมฟังใผ หลงในสิ่งตี้เปิ้นสมมุติ อย่างตี้ว่าตะกี้น่ะ อะหยังทุกอย่าง ปี้น้องต้านฟังในโลกเนี่ย มันเป๋นสิ่งสมมุติหมด จะไปลืมตั๋ว และประก๋านสำคัญแถมประก๋านนึ่งก็คือ ทุกคนน่ะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นว่า เฮาจะต้องทำต๋นหื้อเป๋นน้ำเกิ่งแก้ว ถ้าใผทำต๋นเองเป๋นน้ำเต๋มแก้ว หรือคนตี้มีทิฐิ มีทิฐิ อยู่เต๋มในจิตในใจ๋ บ่ยอมฮับสิ่งตี้ได้ปบได้ปะ ตี้ได้ยินได้ฟัง ได้ฮู้ได้หัน ฮับบ่ได้สักอย่าง เพราะมันมีทิฐิ ก็คือเป๋นคนตี้เหมือนน้ำเต๋มแก้วนั่นเองนะ อันเนี้ย ถ้าใผเป๋นเยียะ ปี้น้องต้านฟัง หาความเจริญยาก เปิ้นฮ้องว่าเป๋นคนตี้ถือว่าตนเองนั้นแน่นะ ค้นหาสิ่งแย่ๆ ตึงปะ เพราะมันถือว่ามันแน่ ในตี้สุดทิฐินะฝังแน่นอยู่ในใจ๋ของมันนะ อันนี้ก็เอามาอู้หื้อฟังว่าใผต้านเป๋นเยียะ หาความเจริญบ่ได้ ความจริงเป๋นสิ่งตี้คนตังหลายเนี่ย ปี้น้องต้านฟัง มองข้าม หลายๆ คนบ่ใค่ยอมฮับความจริง ปี้น้องต้านผู้ฟัง อันอย่างหลายๆ อย่างเนี่ยมองข้าม กึ๊ดว่ามันเป๋นเรื่องไร้สาระ กำอู้ตี้มักแสลงแสลง ก๋ายเป๋นสิ่งตี้คนเฮาชอบนิยม ปี้น้องต้านผู้ฟัง ก๋านโกหกหลอกลวง ก๋านอู้ยุ คนซุยหวยอะ ก๋ายเป๋นตี้นิยมของคนตังหลาย บางทีมันบ่ดีแต๊ๆ เปิ้นว่าดีมันชอบ ก๋านใส่ร้ายป้ายสีคนนั้นคนนั้นเนี่ย คนตี้มันบ่ชอบ ใส่ร้ายป้ายสีแล้วไปอู้มัน มันชอบ อันเนี้ยเลยก๋ายเป๋นสิ่งตี้คนนิยม ก๋านฟังก็บ่ฟังหื้อดี ฟังแล้วบ่พิจารณาตวย ก็เลยทำหื้อฟังบ่ฮู้เรื่อง อย่างโครงก๋านวิถีธรรมเนี่ย ปี้น้องต้านฟัง ตี้ป้อหลวงมาอู้ได้นี่ คือว่าเฮานี่เป๋นคนเริ่มต้น ริเริ่มโดยครูบาอาจ๋ารย์หลวงป้อพระครูโสภณบุญญาภรณ์ หรือว่าตุ๊ลุงทองเนี่ย ต้านเป๋นผู้ตี้หื้อข้อชี้แนะว่า เออ ทำขึ้นในหมู่บ้านต๋ำบลของตั๋วเก่าเหียก่อนดีก้า ลองอู้กั๋นก่อนลอ ถ้ามีสตางค์ก๋านเทศน์ก๋านธรรมมาเอาตี้เฮาเนาะ ก็มาอู้เขาฟัง เขาว่า โอ้ บ่ได้อะ เฮาต้องจัดก๋านจ้วยกั๋นคนเดียวก่ะ ก็ดีเหมือนกั๋น ในตี้สุดก็เลยมีโครงก๋านวิถีธรรมนำชุมชน คือกิจกรรมไหว้สาบารมีธรรมนะ ปาคนไปฟังเทศน์เป๋นศีล เป๋นศีล ปี้น้องต้านผู้ฟัง แต่ละศีลเนี่ยมีคนเพิ่มขึ้นเรื่อยๆ จาก 100 เป๋น 200 300 400 500 มีเป้าหมายว่าคนฟังเป๋น 100 เนี่ย คนตี้บ่นำปฏิบัติ หรือว่าคนตี้นำปฏิบัติได้สัก 10 คน 20 คนก็ปอใจ๋ละเนาะ มันจะได้ผลน้อยก็ยังดีกว่าบ่ได้ทำ ก็มีคนสนใจ๋ฟังไปทำมาเรื่อยๆ มา ต๋อนนี้ตางเทศบาลเปิ้นก็เยียะกั๋นอยู่ ก็มีก๋านน้อมนำเอาธรรมะเข้าสู่สังคมชุมชน ปี้น้องต้านผู้ฟัง กึ๊ดว่าปี้น้องคนฟังตังหลาย คนตี้ไปปฏิบัติศีลภาวนา บ่ว่าจะอยู่วัดหรือว่าอยู่ในโครงก๋าน อาจจะเป๋นโครงก๋านวิถีธรรมก็ดี โครงก๋านรถด่วนขบวนพิเศษก็ดี น่าจะนำเอาสิ่งตี้ดีตี้ได้ไปปบไปปะ มาเผยแผ่ มาเตื๋อน มาบอกหื้อลูกหื้อหลาน อย่างน้อยๆ ก็อยู่ในใจ๋ของตั๋วเก่า หื้อเป๋นคนดีของป้อของแม่ หื้อเป๋นคนดีของลูกของหลาน เป๋นคนดีของครอบครัว เต้าอี้ก็ปอใจ๋ละ ปี้น้องต้านผู้ฟัง หลายๆ สิ่งหลายๆ อย่างตี้เฮาบ่สามารถตี้ทำได้ในขณะนี้ ก็วางไว้ก่อน ทำในสิ่งตี้เฮาทำได้ หื้อพิจารณาตึงวันตึงวันเน่อ ปี้น้องต้านผู้ฟัง อันนี้เอามาฝากไว้ เวลาหมด หมดเวลาละ ก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน หลับนอนฝันดีเหมือนกั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ